Assalamualaikum warahmatullahi wabarakatuh. ពេលខ្លះយើងពិបាកនៅក្នុងការបែងចែក kalimat នៅក្នុងភាសាអារ៉ាប់ថាតើវាជា isim ឬក៏វាជា fi'lun។ អញ្ចឹង នៅក្នុងវេយ្យាករណ៍ភាសាអារ៉ាប់គឺមានសញ្ញាមួយចំនួនដែលយើងអាចបែងចែក ឬក៏ធ្វើឲ្យយើងបែងចែកបានថាពាក្យនោះគឺជា isim ឬក៏ជា fi'lun។ ឧទាហរណ៍ យើងមានពាក្យជាច្រើន ឧទាហរណ៍ يقرأ، المسجد، درس، المدرس، المدرسة، الكتاب، طلب، ناجح، العلم، يتعلم ពាក្យផ្សេងៗទៀត។ ហើយយើងសង្កេតទៅលើ kalimat ឬក៏ពាក្យទាំងអស់នេះ យើងមានការសពិចសពិល ឬក៏យើងមិនអាចបែងចែកថាពាក្យមួយណាជា isim ពាក្យមួយណាជា fi'lun។ អញ្ចឹង ជាការរំលឹកនៅក្នុងវីដេអូនេះ យើងនឹងបង្ហាញជូននៅសញ្ញាមួយចំនួនដែលចូលទៅលើ isim ឬក៏សញ្ញាមួយចំនួនដែលយើងអាចដឹងថាពាក្យនោះគឺជា isim ឬក៏ពាក្យនោះគឺជាកិរិយាសព្ទ។ ដោយឡែកនៅក្នុងវីដេអូខ្លីនេះ គឺយើងនឹងលើកឡើងអំពីសញ្ញាមួយចំនួនដែលបញ្ជាក់ថាពាក្យនោះជា isim។ នៅក្នុងចំណុចនេះគឺទី 1 សញ្ញាដែលបញ្ជាក់ថា kalimat មួយចំនួនជា isim គឺ alif lam។ អញ្ចឹងនៅក្នុងភាសាអារ៉ាប់គឺយើងដឹងហើយថាពាក្យមួយចំនួនគឺមិនអាចទទួលយក alif lam បានទេ ដូចជាប្រភេទកិរិយាសព្ទ។ អញ្ចឹងនៅក្នុងពាក្យទាំងឡាយណាដែលមាន alif lam ឬក៏អាចទទួលយក alif lam at-ta'rif យើងអាចសន្មតថាពាក្យនោះគឺជា isim ដូចជា المدرسة، الكتاب، العلم ជាដើម។ អញ្ចឹងពាក្យនេះគឺជា isim ដោយសារវាទទួលយក alif lam ចូលទៅបាន។ ទី 2 គឺសញ្ញាដែលអាចបញ្ជាក់ថាពាក្យនោះជា isim ដែរនោះគឺ al-jar។ ពពួក huruful jar ទាំងឡាយ ដូចដែលយើងធ្លាប់បានដឹង fi, ila, bi, an ឬក៏ ala ឬក៏ផ្សេងៗទៀត។ អញ្ចឹង huruful jar ទាំងអស់នោះ មានវត្តមាននៅខាងមុខពាក្យដែលជា isim តែប៉ុណ្ណោះ ដូចជា في المدرسة، إلى المسجد، بالطائرة។ អញ្ចឹង huruful jar ទាំងអស់នេះគឺមិនអាចចូលទៅនៅខាងមុខកិរិយាសព្ទបានទេ គឺដរាបណាយើងឃើញពាក្យដែលមាន harful jar នៅចំពោះមុខឬក៏នៅខាងមុខ ដូច្នេះគឺយើងអាចសន្មតថាវាគឺជា isim ដូច្នេះគឺ المدرسة، المسجد، الطائرة គឺជា isim។ ទី 3 សញ្ញាដែលបញ្ជាក់ប្រាប់ថាពាក្យនោះជា isim ដែរគឺ an-nida។ អញ្ចឹងយើងមើលពាក្យនៅក្នុងឧទាហរណ៍នេះ رجل، غلام។ អញ្ចឹងយើងដាក់ يا មកគឺមានន័យថា ឱ يا رجل ឱបុរសម្នាក់ ឱបុរស មានន័យថាយើងដង្ហើយហៅបុរសម្នាក់ يا غلام ឱក្មេងប្រុស យើងដង្ហើយហៅកុមារម្នាក់។ អញ្ចឹងពាក្យ رجل ពាក្យ غلام គឺវានៅបន្ទាប់ពី يا nida គេហៅថា يا nida គឺសម្រាប់ការដង្ហើយហៅ។ អញ្ចឹងការដង្ហើយហៅគឺយើងមិនអាចដង្ហើយហៅពាក្យដែលជាកិរិយាសព្ទបានទេ គឺយើងអាចដង្ហើយហៅតែពាក្យណាដែលជា isim។ អញ្ចឹង رجل، غلام គឺជា isim។ ទី 3 សញ្ញាដែលបញ្ជាក់ថាពាក្យនោះជា isim ដែរគឺ at-tanwin។ យើងអាចសម្គាល់ជាចំណុចដែលយើងធ្លាប់បានដឹងថា ព្រះ un ឬក៏ព្រះ an ព្រះ in អីជាដើម។ អញ្ចឹងពាក្យដែលជាកិរិយាសព្ទគឺមិនអាចទទួលយក tanwin បានទេ លុះត្រាតែពាក្យនោះជា isim ដូចជា مكتب، كتاب ឬក៏ពាក្យផ្សេងៗទៀត។ យើងឃើញនៅចុង kalimah នេះគឺវាអាចទទួលយកព្រះ un បាន ឬក៏ព្រះ an ឬក៏ព្រះ in យើងអាចហៅម្យ៉ាងទៀតថា at-tanwin។ អញ្ចឹងសញ្ញាទាំង 4 នេះឯងដែលយើងអាចសន្មតឬក៏ជួយប្រាប់យើងឲ្យដឹងអំពីពាក្យថាតើពាក្យនោះគឺជា isim ឬក៏ជាកិរិយាសព្ទ។ អញ្ចឹងនៅក្នុងសញ្ញាទាំង 4 នេះគឺជាសញ្ញាដែលបញ្ជាក់អំពី isim។ អញ្ចឹងនៅក្នុងវីដេអូក្រោយយើងនឹងលើកឡើងអំពីសញ្ញាមួយចំនួនផ្សេងទៀតដែលបញ្ជាក់ថាពាក្យនោះគឺជាកិរិយាសព្ទ។ អញ្ចឹងសូមបញ្ចប់ដោយ وبالله التوفيق والهداية. السلام عليكم ورحمة الله وبركاته.